హరే కృష్ణ భక్తులారా, బుచ్చిరెడ్డిపాలెం నగరానికి రానుంది ఒక అపూర్వమైన ఆధ్యాత్మిక వేడుక. శ్రీ కృష్ణ బలరాముల దివ్య రథయాత్రకు మీ అందరికీ సాదర స్వాగతం. హరినామ సంకీర్తనలతో మారుమోగే వీధుల్లో భక్తి పరవశంతో కదిలే రథం, దివ్య అలంకరణలతో దర్శనమిచ్చే శ్రీ కృష్ణ బలరాములు. ఈ పవిత్ర రథయాత్రలో మీ కుటుంబ సభ్యులతో, స్నేహితులతో కలిసి పాల్గొని హరినామ సంకీర్తనలో మమేకమై కృష్ణ బలరాముల దివ్య దర్శనం పొంది ఆధ్యాత్మిక ఆనందాన్ని ఆస్వాదించండి. ఆగస్టు 8 శనివారం 2026 మధ్యాహ్నం 3:30 ప్రారంభం. బుచ్చిరెడ్డిపాలెం భక్తులారా, శ్రీ కృష్ణ బలరాముల రథయాత్రకి మీ అందరికీ హృదయపూర్వక స్వాగతం. రండి, రథయాత్రలో పాల్గొనండి, హరినామ సంకీర్తనలో మునిగిపోండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.